গত হালিয়া ডিসেম্বরর 3 তারিখ বিশিদবার সি প্লাসত উগ্গা নিখোঁজ বিজ্ঞপ্তি প্রচারিত অয়। লাস্ট হতা হই বাইরে গিয়ে গই, হারাফ লাগের হইয়ে মাথাত, এক্কানা মাথাত হারাফ লাগের হইয়ে দে। নিখোঁজ বিজ্ঞপ্তি অইলদে দুবাইয়র শারজার বাংলাদেশি প্রবাসী মোহাম্মদ জাহেদুল হক নামে এক ব্যক্তি নিখোঁজ অইল। আঁরা এই সংবাদত প্রকাশ গরনর ফরে জাহেদুল হকরে এহন ফিরি ফাইয়ে তার আত্মীয় স্বজন অল। আসসালামু আলাইকুম। আঁরারে সি প্লাসর মাধ্যমে মানি ফোন গইজ্জে, মানি তারা নিউজ ছাড়ানোর ফরে আঁরারে সকালে ফোন গইজ্জে আজিয়া, আঁরা লুলুর ফিছত্তু ইবারে ফোন গইজ্জে, আঁরা ইয়ত্তু লই আইস্যি। 4 নম্বর তো? 4 নম্বর। আঁরা এহন ডাক্তাররে গিয়ে, ডাক্তারত্তু ইবারে চিকিৎসা গরাইয়েরে, ওষুধ ধরা লইয়েরে আইস্যি এহন রুমত। তো এই বাকি আন অইলদে আল্লাহর আতত। আল্লাহ দিলে আজিয়া সকালে আঁর ফোয়ারে ফিরি ফাই। তোঁয়ারার দোয়ায়, তোঁয়ারা চেষ্টা গইজ্জো দে, আঁই ফিরি ফাই দে। আঁই তোঁয়ারাল্লা বেগ্গুনল্লা দোয়া গইজ্জুম। আঁর ফোয়া তো এহন এক্কানা মাথা ডিস্টার্ব গরের। এহন তোঁয়ারারে লাখ লাখ শুহরিয়া আদায় গরি নাই। আঁই নমাজ ফরি ফরি দোয়া গইজ্জুম। তোঁয়ারা যারা যাইতা লাগবো, দেহাশুনা গইত্তা লাগবো, তারাল্লা আঁই হাজার হাজার নমাজ ফরি ফরি রাইতে দিন আঁই দোয়া গরির। তোঁয়ারার দোয়ায় আঁর ফোয়া ফাই দে। আঁর ফোয়ারে ফিরি ফাই।